हाई हेलो गायस् वेलकम टू शरत मल्टीवर्स गायस् वीडियो मन को टेबल फैन कावच्छ पेडेस्ट्रियल फैन कावच्छ वीट की संबंधी सिमिलर प्रॉब्लम्स अदे साउंड राव स्लो तिगड़ इलांट रूम कामन प्रॉब्लम्स मीद मन वीडियो डिस्कस सो लेट वीडियो केदा क्रोत वो एवरना मैं चाने विजिटे कब्सक्राइब बटन सब्सक्राइब फ्रेंड्स सो मैं इपड़ोस प्रॉब्लम एटने प्राक्टिकल आन चूपेड़ता फ्रेंड्स सोस गमन स्टार्ट मन सौंड विधा वस्तने गमन सो मेरते गमन फ्रेंड्स मैं सौंड बुशेस नीचे विपरीत वस्तु सो दी कारणमेंटे मन को ग्रीस अनेक फ्रेंड्स सो मेरते विन सो ई विधा मन के सौंडने वस्तु सो इन मनमी बुशेस अंत इध पूर्ति डिस्मेंटल मन लोपल बुशेस दर मन ग्रीस अने अल्लाई चेयली प्रिवेंटिव मेजर्स मन बुशेस अने खराब का विधा सौंस वे मन मुझे दाने ग्रहिं विधा ल्यूब्रिकेशन अनेक ग्रीस अप्लीकेशन लेदे बुशेस खराब आवड़ा चान्स उ सो इपड़ी विधा चेयरने पूर्ति स्टेप बै स्टेप वीडियो చూపెడతాం ఫ్రెండ్స్ ఈ పెడెస్టల్ ఫ్యాన్ యొక్క డిసెసెంబుల్ గాని అసెంబ్లీ చేయడం అంటే విప్పదీయడం గాని మళ్ళీ ఫిట్ చేయడం పూర్తిగా ఒక వీడియోలో మీకు స్టెప్ బై స్టెప్ క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేయడం జరిగింది ఫ్రెండ్స్ ఆ యొక్క వీడియో లింక్ మీకు కింద డిస్క్రిప్షన్ లో ఇస్తాను సో ఇప్పుడైతే నేను ఈ వీడియోని ఫాస్ట్ గా స్కిప్ చేస్తున్నా ఫ్రెండ్స్ మనకి మెయిన్ వచ్చేసి గ్రీసింగ్ కాబట్టి అక్కడి నుంచి మీకు డీటెయిల్ ఎక్స్‌ప్లెయిన్ చేయడం జరుగుతుంది సో ఇప్పుడైతే నేను విప్పేస్తున్నాను మొత్తం फ्रेंड्स विधाते पूर्ति विपदी कैक्स्ट मेरी इक चूस फ्रेंड्स मन कैपासीटर ओक कनेक्शन्स मन को फैन वैंडिंग कनेक्शन्स इक स्क्रूस तो फिटी अदे विधा मन आइसोलेशन सेटअप कदा फ्रेंड्स सो पूर्ति इपू इकड मन स्क्रूस अने विपदा नेक्स्ट वे वैंडिंग की संबंधी फोर स्क्रूस उठाई फ्रेंड्स इकड़ोटी इकडोटी चूपेता सो मेरे विधा चूड़ो मन को इकड़क स्क्रू उ फ्रेंड्स स्क्रू अने मन फोर स्क्रूस अने फोर सैड्स की सो आ फोर स्क्रूस अने रिमूव चुस्काली फ्रेंड्स सो मैक इपड़ अभी विपती चूपेड़ता फ्रेंड्स सो फ्रेंड्स ई विधंगा पूर्तिगा विप्पेसुकुन्नारु कदा मनकि इक्कड चूडोच्चु आर्मेचर उन्नु वैंडिंग अने सेपरेट अयिपोयिंदि फ्रेंड्स सो इक्कड मनकु बुशेस अनेवि उंटायि फ्रेंड्स मीकु इप्पुडु चूपेडतानु सो मुंदुगा अयिते इक्कड उन्न रेंडु बुशेस इदि वच्चेसि बैक बुश अन्नट फ्रेंड्स इदि इक्कड वच्चेसि फ्रंट बुश उंटुंदि सो ई रेंडु बुशेस कि मुंदु ग्रीस अप्लाई चेसि फिट चेसाक लास्ट कु मल्ली क्याप तीसेसि मनमु इक्कड आइसोलेशन दग्गर ल्यूब्रिकेशन अनेदि चेद्दामु ओकेना फ्रेंड्स इप्पुडु मीकु अदि चेसि चूपेडतानु फ्रेंड्स विधायक ग्रीस अने नेमद मन आर्मेचर अने वनि लागन कोई वस्तु फ्रेंड्स सो ई गै्या मन ग्रीस अने अल्लाई चेयली सो गमन फ्रेंड्स चूसर कदा यह विधा ग्रीसिंग अने अल्लाई चुस्कना सो और फ्रेंड्स मन के ग्रीसिंग केवल शाफ्ट वर के मन अल्लाई चेयल रूपा कदा आइसोलेशन बॉक्स इंदो मन ग्रीसिंग अने अल्लाई चुस्कुँ
జనరల్ గా సీలింగ్ ఫ్యాన్స్ కి అయితే మనకి బేరింగ్స్ ఉంటాయి, సో బేరింగ్స్ కి మాత్రమే మనం గ్రీసింగ్ అనేది అప్లై చేయాలి, దానికే పని చేస్తుంది ఫ్రెండ్స్. ఈ విధంగా గ్రీస్ అప్లై చేస్తే కేవలం షాఫ్ట్ వర్క్కి కొంత వర్క్ యూజ్ అవుతుంది. మోస్ట్ ప్రాబబ్లీ అయితే మనకి ఇందులో బుషెస్ కాబట్టి బుషెస్ కి ఎప్పుడైనా ఆయిల్ అనేది వేయాలి ఫ్రెండ్స్. మీరు ఇక్కడ చూడొచ్చు, మీకు ఒక బుష్ ఇక్కడ బుష్ చూపెడతాను చూడండి ఒక్కసారి. సో ఈ బుష్ చుట్టూ మనకు ఒక మెత్తటి దూది టైప్ ఒక మెటీరియల్ ఉంటుంది ఫ్రెండ్స్ దీని చుట్టూ. సో ఇక్కడ బ్లూ అనేది ఐరన్ పీస్ ఉంటుంది మనకు. సో ఈ ప్లేట్ టైప్ కింద మనకు దూది అనేది ఉంటుంది ఫ్రెండ్స్. సో ఇందులో మనము ఆయిలింగ్ అనేది చేసుకోవాలి. సో ఈ ఆయిలింగ్ చేసినట్టయితే అప్పుడే మనకు బుష్ అనేది పర్ఫెక్ట్గా వర్క్ అవుతుంది, లూబ్రికేషన్ కూడా జరుగుతుంది దానికి. సో ఇప్పుడు మనం ఆయిల్ అనేది వేసి చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఫుల్గా మనకు గ్రీసింగ్ అనేది అయిపోయింది కదా. సో ఇప్పుడు మొత్తం మళ్ళీ ఫిట్ చేద్దాము. ఫిట్ చేసి ఈ లూబ్రికేషన్ బాక్స్లో మనము కొంత గ్రీస్ అనేది అప్లై చేద్దాము. ఫ్రెండ్స్ ఫిట్టింగ్ అయితే అయిపోయింది కదా. ఇప్పుడు నెక్స్ట్ వచ్చేసి ఇప్పుడు ఈ బాక్స్ అనేది తీద్దాము. ఫ్రెండ్స్ చూడండి, ఇందులో మనకు గ్రీస్ అనేది పూర్తిగా అయిపోయింది, లూబ్రికేషన్ చూడండి. సో అందుకోసమే మనకు సౌండ్ అనేది వస్తుంది. ఇందులో మనము ఇక్కడ ఉంది కదా ఫ్రెండ్స్ ఈ గేర్, ఈ గేర్కి మనము గ్రీస్ అనేది అప్లై చేయాలి. ఇందులో ఆయిల్ కాదు, గ్రీస్ అనేది అప్లై చేయాలి. సో ఇప్పుడు గ్రీస్ అనేది అప్లై చేసి చూద్దాము. ఈ విధంగా పూర్తి గ్రీస్ అనేది అప్లై చేసుకున్నాక మళ్ళీ ఫిట్టింగ్ అనేది చేసుకుందాము. ఇక్కడ స్క్రూస్ అనేవి ఎక్కించుకొని ఈ కండెన్సర్ కూడా మనం ఇక్కడ ఫిట్ చేసుకుందాం ఫ్రెండ్స్ ఈ స్క్రూ దగ్గర. సో ఇప్పుడు అది ఫిట్ చేసి చూద్దాము. ఫ్రెండ్స్ ఇప్పుడైతే పూర్తిగా మనము వైండింగ్ ఉన్ను కండెన్సర్ వైర్స్ ఫిట్టింగ్ అనేది మళ్ళీ చేయడం జరిగింది ఫ్రెండ్స్. సో ఒకసారి అయితే మీకు స్టార్ట్ చేసి చూపెడతాను ఇప్పుడు, ఎందుకంటే మనం గ్రీసింగ్ అప్లై చేసాం కదా. సో మీరు కూడా ఒకసారి సౌండ్ అనేది అబ్జర్వ్ చేయండి ఫ్రెండ్స్. ఫ్యాన్ ఒకసారి స్టార్ట్ చేసి చూసాము, సౌండ్ అయితే చాలా తగ్గిపోయింది ఫ్రెండ్స్ మనకైతే. సో ఇప్పుడైతే మీకు పూర్తిగా మళ్ళీ ఒకసారి సెటప్ ఏ విధంగా ఉందో ఇంతకుముందు ఆ విధంగా ఫిట్ చేసి చూపెడతాను. ఫ్రెండ్స్ చూసారు కదా పూర్తిగా అయితే ఫిట్టింగ్ అనేది జరిగింది. ఇప్పుడు ఒకసారి ఆన్ చేసి చూద్దాం మనము, కంపేర్ కూడా చేద్దాం ఫ్రెండ్స్. మనకు ఇనిషియల్గా స్టార్ట్ చేసినప్పుడు వీడియో ముందు మనకు సౌండ్ అనేది వచ్చింది. సో ఇప్పుడు ఆ సౌండ్ అనేది ఒకసారి టెస్ట్ చేసి చూద్దాము. సో ఇక్కడ ఆన్ చేస్తున్నాను చూడండి. సో చూడండి ఫ్రెండ్స్ మనకైతే ఎటువంటి సౌండ్ అనేది అయితే లేదు. సో ముందుగా మనము వీడియో స్టార్ట్ చేసినప్పుడు వచ్చినంత సౌండ్ అయితే మనకు లేదు ఫ్రెండ్స్ ఇప్పుడు. సో ఇది ఫ్రెండ్స్ చూసారు కదా, మనకైతే ఫ్యాన్ అంటే గాలి సప్పుడు తప్ప మనకైతే మిగతాది బేరింగ్ సౌండ్ అయితే మనకి ఎటువంటి సౌండ్ అయితే రావట్లేదు, పూర్తిగా మనకు తగ్గిపోయింది. సో ఈ విధంగా అయితే మనము సౌండ్ అనేది తగ్గించుకోవచ్చు ఫ్రెండ్స్ గ్రీస్ అప్లై చేసి. సో ఫ్రెండ్స్ చూసారు కదా ఈరోజు వీడియోలో మనము ఈ పెడిస్టల్ ఫ్యాన్ యొక్క బుషెస్ కనుక మనకు సౌండ్ వచ్చినట్టయితే ఏ విధంగా క్లియర్ చేసుకోవాలనేది మీకు ప్రతిదీ స్టెప్ బై స్టెప్ ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయడం జరిగింది ఫ్రెండ్స్.
గాయస్ చూసారు కదా, ఈరోజు వీడియోలో అయితే మనము పెడెస్టల్ ఫ్యాన్ కానీ టేబుల్ ఫ్యాన్కి సంబంధించిన మోటార్ని గ్రీజింగ్ ఏ విధంగా చేసుకోవాలి, బుష్ లైఫ్ ఎలా ఇంక్రీజ్ చేసుకోవాలి అనేది డిస్కస్ చేశాం కదా. సో మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి ఫ్రెండ్స్, అదేగా నా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. ఓకే ఫ్రెండ్స్, సీ యూ, బాయ్ బాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. స్టేట్ మీ శరత్ మల్టీవర్క్స్.